ดีบ่ เห็นบ่ เอาบ่ลูก พุ้น ทางหลังพุ้น เฮ็ดไงแท้นี่กะ เนาะ เพื่อความแข็งแรงเด้ ฮะ มันยังสิเหี่ยวอยู่ เออ ง่ายๆ อยู่เนาะ เอ้ย แถวนี้เนาะ แถวบ่อนนั่งเปียกบ่ แถวบ่อนนั่งกะ เออ หักผ้านี่เปียกเลย เปียกแล้วครับ บ่เหลือ พับไว้ อาโอ้ย พี่น้องเอ้ยเนาะ อันน่ะ ผ้าเรากะเปียกเบิดได้นี่ พากันลี้อยู่ไสตอนฝนตก อยู่ไหน อยู่ในบ้านพุ้นแหละ เออ เปียกเบิดได้นำบ่เวียงเอ้ย น่ะพี่น้อง ต้มไว้แล้ว ดุชุมเจ้าเนาะ ทักทายสบายดีพี่น้อง สบายดีและกะสวัสดีพ่อแม่พี่น้อง ผู้หลักผู้ใหญ่ เอฟซี เบิดสู่ผู้สู่คนพี่น้อง เบิดสู่หม่องสู่บ่อนพี่น้องเอ้ยเนาะ บ่ว่าสิอยู่ใกล้อยู่ไกล อยู่ฝั่งไทยฝั่งลาวและต่างประเทศเด้อพี่น้อง พอๆ กับตุสิทธิ์ปันสุขพี่น้องเอ้ยเนาะ และกะบ่าว สบายดี บ่าวหยังบอกเอฟซีนะแม่ บ่าวเวียงชัยใจเกินร้อยเด้อพี่น้องเอ้ยเนาะ เออ พี่น้องเอ้ยเนาะ มาสองคนพี่น้องเอ้ย โดย สองคน ตอนแรกว่าจะไป พาออกมาแต่เช้า ว่าจะไปย่อเฮือนสาวเทืองพี่น้องเอ้ยเนาะ พอดี สาวเทืองนี่ไผเฮ็ดไผซอย ทางเอื้อยจูดี้กับแม่กงวดี โอ้ พอดีอันทางทีมงานเพิ่นโทรมาบอกว่าย่อแล้วแล้วพี่น้องเอ้ยเนาะ เฮาอุตส่าห์ว่าออกมาแต่เช้า แล้วก็มันเปื้อน เพิ่นว่ามันเปื้อนแหละ ฝนตก เพิ่นย่อเสาขึ้นแหละ เพิ่นยังบ่ได้เฮ็ดมื้อนี้ บ่าวอุลิ แม่น กับบ่าวบอส ชั่วนี่พี่น้อง ลักไปสองคนไอ้น้อง เพิ่นแจ้งมาบอกว่ามันเปื้อนนะ ก็ย่านเฮาเข้าไปแหละ ย่านรถมื่นรถหยังแหละ อาจจะเป็นมื้อใหม่ก่อนก็ได้เพิ่นว่า บ่ท่ากันติ ว่าเพิ่นย่อฮีตเอาคองมันได้ตอนเช้าเด้ ย่อฮีตเอาคองตอนเช้าแหละ เพิ่นโทรบอกมื้อกี้นี้ แล้วเพิ่นก็สิออกมาได้ละ เพิ่นว่าย่อแล้วย่อหยังก็สิออกมาได้มื้อใหม่ มื้อหน้ามื้อในจังว่าเข้าไป มีหยังซอยก็ซอยเพิ่น จับบายซอยกัน สรุปแล้วเฮาบ่ได้ไปเบิ่งซ้ำเนาะ บ่ทันพี่น้อง ไปบ่ทัน เพิ่นแล้วแหละ โทรไปเมื่อกี้นี่ หลังจะออกมา เพราะว่าตอนนี้นี่ทางตุสิทธิ์กับตุเวียงนี่แม่นเดินทางมาหาสาวจ้อยเด้อพี่น้อง ตอนเช้า ครั้งแรกได้มาตอนเช้านี่เนาะ จักเราสิอยู่หรือบ่ แม่นนี่ หรือว่าทันได้ตื่นบ่ คือแนวใด เพราะว่า ตอนนี้เป็นเวลาอยู่ 8 โมงครึ่งนี่ แม่น เฮาออกมาอันส่งหำเนาะ โดย ส่งหำให้เพิ่น แล้วก็ได้แวะมานี่ มันใกล้หั้นนะ มันใกล้ คำสิบ่แวะ บัดยังสิมาอยู่ตอนแลง ก็เลยแวะเลยซะ แม่น แวะเลย แต่ตอนแลงเฮาสิบ่ได้มา สิถ่ายลาวจักสองคลิปเนาะ แม่น มื้อนี้ว่าสิ บางทีว่าสิไปทำบุญเนาะ ไปทางขัวเซเนาะมื้อนี้เนาะ จังว่าเด้อ เบิ่งก่อนเด้ ต้องเบิ่งเวลาก่อนเด้ เออ พี่น้องเด้ จั่งเทื่อเฮาไปหาถ่ายคลิป จักสิไปฮอดไส นี่เฮาสิลงไปนี่ เฮือนสาวจ้อยนี่ลงไปนี่ แต่ว่าเฮาสิจอดรถไว้อยู่นอกอยู่นี่เนาะ บ่เวียงเนาะ แม่นๆๆ ไปพี่น้อง ในเมื่อพร้อมแล้ว ไปกันเลยพี่น้องเอ้ยเนาะ ไปทุกคน เดี๋ยวตุสิทธิ์สิพาทุกคนย่างเข้าไปหาทางสาวลีจ้อยว่าซั่น บ่เวียงว่าสาวลีจ้อยได้ชื่อเพิ่น เดี๋ยวสิให้เบิ่งวิวตอนเช้าทุกคนเอ้ยเนาะ โอ้ หนองน้ำงามมาดิ หนองน้ำ คันว่าน้ำมันใสเนี่ย โอ้ คัก คักขนาดเลย อยู่ ได้ใช้เบิ่งกล้อง นี่ กล้องหลังพี่น้อง ฮะ ประตูยังบ่ได้ เอ้า ประตูยังบ่แล้วบ่ แปลกขึ้นมาแต่เช้าแท้มื้อนี้เนาะ เออ มาส่งห้ำ หลักมาเลย โอ้โห หลักมาเบิ่งเกือบเบิ่ง สาวจอย สาวจอยยังบ่อาบห้องน้ำซั่นติ เออ ยัง เอาเลย ก็มาจอบเบิ่งเด้ เฮ็ดหยังเด้ตอนเช้านี่เนาะ เออ ประตูยังบ่แล้วเนาะ ประตูยังบ่แล้วกับอันนี้นี่เพิ่นยังบ่ได้สานใส่ได้นี่ เว้าอยู่ มันน่ะบ่ละเอียด บอก เกินโพด หัวสิงไคนี่ เออ บ่แล้วอัน มันเขินโพดตัวนี้ ข่อยเว้านี่นะ เขาบ่ได้แปลงให้บ่ เฮ็ดเขินโพดแด่ เด้ เอาเหล็กลวดนี่ใส่ก็ได้ เอาบ่าวเวียงสานดู ให้บ่าวเวียงสานให้เบิ่งดู ว่ามันบ่แม่นว่ามันบ่ละเอียด มันตะข่ายมันอันนั้นนะ เขาสานตะข่ายมันได้อยู่ บ่ เขาสานตะข่ายตอนอยู่โรงงานผู้มันบ่ละเอียด แม่น กับดินมันเป็นบ่อนลุบบ่อนโนน ดินมันเป็นบ่อนลุบบ่อนโนนแหละ ถืกบ่อนลุบแหละมันเขินเนาะ บ่าวเวียงเนาะ พอละ สานแล้วเลยเนาะ กินนี่เนาะ บ่าวเวียงเนาะ มาเบิ่งดู บ่าวเวียงเฮ็ดหยังอันนี้ อยู่น้ำ ฮะ อยู่เบิ่งแม่เจ้า อาเจ้าเบิ่งดู เขาสิยมให้เบิ่งอ่ะ อยู่เบิ่งอยู่ ดีป่ะ เห็นป่ะ เอามาลูก พูนทางหลังพูน เฮ็ดใหญ่แท้นี่กะเนาะ เพื่อความแข็งแรงเด้ ฮะ มันยังสิเหี่ยวอยู่ เออ ง่ายๆอยู่เนาะ คักบ่ คักอยู่ เพียงแต่ว่า บางบ่อนข้อยเห็นคือเอาไม้ไผ่เฮ็ดเนาะ ไม้ไผ่ก็ทำตัวแบบมันแข็งมันหยังก็ได้ สิเป็นหยัง อันตัวลำไม้สังไผ่อะเนาะ แต่มันบ่ทนนะไม้ไผ่ หักไว มันหักไวแล้วมันบ่ทนครับ คือตัวนี้แหละ นี่มันเว้าง่ายๆว่า มันเฮ็ดนี่ก็ใช้แบบมันบ่เมื่อย คำว่าแม่ตู้ขึ้นไปง้อยนี่ บัดสิง้อยบ่ได้ จักหน่อยไปตกนี้ บัดสิยากอีก โยมนี่เด้ แม่น ยังง้อยอยู่นี่บัดตกแล้ว บ่คือเฮาผู้น้อยผู้หนุ่มนะ นี่แค่นี้ยืนอยู่หั่นโลด โยกเอา ประตูก็บ่แล้วซ้ำเนาะ อันเพิ่นบ่ได้ซื้อมาเลยบ่ สาตะข่ายบ้าน มื้อนี้แล้วมันจะเอามา อ๋อ ยังบ่มีตะข่ายแล้วเด้อ ยังบ่แล้วเนาะ ถัดมา สาวจอยพร้อมแล้วบ่ เพิ่นว่าคิดว่าสิบ่มีไผมาตอนเช้าสิเนาะ อ๋อ สีเหลืองมื้อนี้เด้อพี่น้องเด้อ อุ้ย เหลือง เหลืองหมากหว้าอมชมพูหายากมื้อนี้ โอ้ มาแต่เช้าแล้ว มีเวียกอยู่นี่เนาะ มาเจาะเบิ่งสาวจอยเนาะ ว่าสิตื่นเลิกลุกเช้าอยู่บ่ เนาะ นอนหลับอยู่บ่มื้อคืนนี่ เออ แสดงว่าเราบ่ได้ไปไสพี่น้อง นอนหลับฝันดีหมดแล้ว ฝนตกแฮงทางนี้เนาะ แฮง เออ ปลาแม่นบ่นี่ เปียกเบิด เปียกเบิดเลย เออ เออ เดี๋ยวเฮามาถึก พอดีจังหวะอันเห็น ฝนตก ฝนตกเลยพี่น้อง พะเลยแถวนี้เนาะ แถวบ่อนนั่งเปียกบ่ แถวบ่อนนั่งก็ เออ หักผ้านี่เปียกเลย เปียกแล้วค่ะ บ่เหลือ พับไว้ อาโอ้ย พี่น้องเอ้ยเนาะ อันน่ะ ผ้าเรากะเปียกเบิดได้นี่ พากันลี้อยู่ไสตอนฝนตก อยู่ใน อยู่ในบ้านพุ่นแหละ เพิ่นเรา เอ้ย เปียกเบิดได้นำบ่าวเวียงเอ้ย น่ะพี่น้อง ต้มไว้แล้ว ดุซุมเจ้าเนาะ เอา ดุอีกแล้ว บ่ดุจักสิเฮ็ดแนวใดติ เออ จักสิเฮ็ดหยัง เพิ่นหามาให้ปานนี้แหละเนาะ แม่น คันบ่จัก คัน คันบ่จักเฮ็ดเอามันก็บ่เป็นแหละ จักบ่จักความเว้าได้ คันสิขี้คร้านถ้าให้ชุด อัน ซื้อก็ซื้อมาให้ แต่ยังสิให้เพิ่นมาต้อมขี้ดินให้อีกก็ ก็ต้องเอาเอง สมมุติว่าวัน สมมุติว่าเฮาเคิ่งเสาเฮือนนี่ก็พอแล้วนี่ พอดีได้ เอาเลย ว่าคือมีเสาเฮือนแท้บ่เวียง เอา ฮะ เพราะว่าวานนี้ทางไอ้กึมก็ว่าแจ้งไปแล้วเนาะ จ่อยๆ เนาะ เลยแม่ ใช้ตังค์ เบิ่งข่อยจะเอาตังค์มานะ ตังค์มานะ ตังค์อันเดียว ตังค์ก็จนเปียกเนาะ ตังค์ก็ได้ จะนั่งไว้ใช่มันหักเลยฮะ ข่อยเอาไปนั่งอาบน้ำ มันสิหัก บ่หักนะ ข่อยครึ่งอยู่นี่ล่ะ เว้ย พอดีเด้อ บัดเคิ่งเสาเฮือนเนี่ยพอดีเลย ทรายนี่มันก็บ่ได้ซื้อ ใส่ซำนี้ สิมีเฮือนแหละเด้บาดนี้เนาะ เฮ็ดอยู่ไสบาดเฮ็ดนี่ครับ เฮ็ดอยู่โซนนั้นบ่ ปิ้นหน้าขึ้นมาพี้เลยเนาะ หน้าขึ้นมา สมมุติว่าเฮ็ดเฮือนแล้ว เอาทางนี้เฮ็ด เอาทางนี้เฮ็ดหน้าบ้าน มันบ่ต่ำบ่ ฮะ มันบ่ต่ำบ่เฮ็ดอยู่พุ้น ก็คูณขึ้น เนี่ยดูสิ ฮะ ปิ้นหน้าออกทางบ่ เฮ็ดเป็นทรงออกมา ปิ้นหน้า แบบ ทรงออกมาพี้ ทางนี้เฮาบาดเฮามั่งตัวนี้ ตัวนี้เป็นเนี่ย โอ้ย คักปานหยัง เฮ็ดหน้าบ้าน เฮ็ดหน้าบ้าน รถก็แล่นเข้ามานี้ก็ ง่วยก็ง่าย มันหน้าบ้านกว้างเด้ มันผัดขี้ค่อยต่ำได้ทางนั้นบ่เวียง ต่ำ บ่ต่ำ มันสิบ่ใกล้ห้องน้ำ มันสิบ่ใกล้อันก๊อกน้ำบ่ เพิ่นให้เฮ็ดใกล้ห้องน้ำมาแล้ว ย่านข่อยเฒ่าแล้วข่อยไปบ่ได้ มันใกล้ห้องน้ำ เออ อันนี้เป็นแผนของเพิ่นบ่ แม่น เออ อย่าซะ โอ้ย ขอโทษ ขออภัยพี่น้องเอ้ย มันคักแล้วแหละ มันคักแล้วแหละ เออ ทรงของในเฮือน ทางนี้เด้ ทางนี้เป็นไว้เป็นบ่อนจอดรถข่อยมาหานะบ่ แม่น เออ มันเป็นทรงคักเนี่ยนะ มาขี่ก็หักวับเข้ามานี่แล้วเนาะ แม่น เออ หลานว่าให้เฮ็ดอยู่หั่น บัดลาวเฒ่าลาวไปบ่ได้ ไผสิเอาลาวไปห้องน้ำห้องใน ลาวคร้านเข้าเองเขาว่า สาวจ้อยนี่แหละเอาไป เบิ่งผู้สิเอาไปกับผู้หุ่นหั้นนะ ติดเบิ่งนะบ่ เดี๋ยวนี้ติดเบิ่งตัวเองอยู่บ่ โดยแม่ เท่าไหร่ นี่แหละ เรายังว่าอ้วนเลยนี่ จักโล นะ จะอ้วนบ่เดี๋ยวนี้ เออ อ้วน เออ ค่ะ เซากึ่งเขามา ไอ้อันตู้ซิดเขามา ค่าเซาอันสเปซนี่เนาะ โดยแม่น นี่คือผู้หญิงที่ดื่มกาแฟในจะกิฟแดนี่นะพี่น้องนะ และถ้ามีคอลลาเจนด้วยแหละ ทางอัน ทางแม่ตู้เอว่าแล้วไข้ขึ้นกว่าเก่าอยู่บ่ ไข้ขึ้นกว่าเก่า ผู้เจ้าอยู่นำตลอดหั้นนะ ไข้ขึ้นกว่าเก่าอยู่ มีแก้มเนาะ เออ หักจ้อยหักมีแก้มหั้นนะพี่น้อง เมื่อวานนี่หลายคนบ่ผู้บ่าวเข้ามาวานนี่ หลายเต็มเลย เออ ไผน่ะ ชื่อเพิ่นอยู่บ่น่ะ จะจื่อบ่ได้แน่ จื่อได้แต่เบาอีหยังเกาะ พอแผก พอแผก เออ พอแผก อยู่หลายๆ นั่นแหละ เออ เจ้าก็เบิ่งบ่ เจ้าก็เบิ่งเจ้าเองบ่ พูดไปลมอยู่ปุ๊บไปห่มมัน เออ ไปลมอยู่กกไม้ ข่อยดังไฟอูดกับเจ้า กับเจ้าควัน คือจะไป ไปดังไฟต้มหน่อไม้อูด คือว่าเว้าเรื่องเจ้าถูกจับ อันไปขายโตบ่ เว้าขอโทษนำแม่นบ่ แม่น เออ เล่าประวัติให้เพิ่นฟังเนาะ เล่า เล่าประวัติให้เพิ่นฟัง บัดสิออกมาได้รถ ออกมาได้ย้อนตำรวจเข้าไปทำลายแก๊งเขาบ่น่ะ แม่น มันเป็นแก๊ง ปั่นในหนังเลยเนาะ มันก็บ่แม่นหนังดอก มันบ่มีดอก สิถ่ายทำหนังแบบนั้น ชีวิตจริงยิ่งกว่าละคร อันนี้นะเพิ่นบอก ชีวิตจริงยิ่งกว่าละคร มีพ่อแพทย์ แล้วก็มีไผแน่มาวานนี่ บ่าวเวียง เบาลิเนาะ เบาลิ บ่าวบอส บ่าวบอส บ่าวจอยเนาะ สี่คนเนาะ เข้ามา สี่คนบ่ หลังจาก สี่เลยหาสี่เนาะ สี่เดี๋ยว สี่คน หลังจากชุมไอออกไปตอนแลงวานนี่เนาะ แม่น สี่คน อ่ะ เนาะ ดีแล้ว มีผู้มาหา มาหลิ้น มาเยี่ยม มายาม ป้าแอกับสาวจ้อย ได้จังบ่เหงา เนาะ แม่น จังมีกำลังใจพี่น้องเอ้ยเนาะ มีกำลังใจ มีกำลังใจสู้ เออ วันนี้นี่ เฮือนนี่สาวกึมว่าสิเฮ็ดนี่ ผู้ใหญ่นี่ ชื่อเพิ่นได้ฮู้จักอยู่บ่ ยังบ่ฮู้ ยังบ่ฮู้แล้ว บ่แม่น แม่นบ่เอ่ย สาระแม่นบ่ สาระร่วมกันติ โอ้ ผู้ใหญ่ใจดีเพิ่น หลายคนกับหมู่ลาว กับหมู่ลาวอยู่ เออ อยากจะมีหลายคน เพราะว่าการเฮ็ดบ้านเฮ็ดเฮือนมันก็หนึ่งผู้เดียวก็สิ มันหนักได้เนาะ แม่น ระดับ 200,000 บ่ได้หลุดได้เฮ็ดเฮือนนี่ แม่น แม่น พูดแล้ว มันต้อง มันหยังก็แพงเนาะป้าเนาะ แม่น มันหยังก็แพงเด้ ปูนนี่ชอบเท่าไหร่จะว่า ปูนหยังตัวนี้ ปูนเขียว เขียวนี่บ่แม่น 95 ได้บ่ คำแดงนี่ 100,000 คำแดง จอกหนึ่ง จะได้แถวนี้ ยันว่ามันอยู่ทางไกลสะหวัน ในเมืองแพงๆ ไปจักดิ ซื้อมาแต่เซโน เออ บ่ สาวจ้อยนี่ก็ขับรถเป็นอยู่บ่ รถจักรนี่ เป็น เออ หากเคยมีอยู่บ่รถ มีก็รถแบบว่า มอไซค์ฮ้าง เด้อ บัดนี้คือคุมื้อนี้ไปตลาดตะลีเฮ็ดแนวใดไปจ้ะ ลัดรถ สายทาง ลัดรถสองแถวไป นี่ มีรถสายทางบ่แถว มีนะ สะหวันเซโน สะหวันเซโน ลัด บัดมาพุ้นน่ะ ลัดลงมาพี้ บัดไปพี้ ลัดไปพุ้น แม่น เออ บัดมาก็รถเขาสิลงมาสะหวันเด้ บ่เวียง เออ ต้องเบิ่งเวลาเนาะ แม่น บางเทื่อก็ขี่รถนำหลานมา หลานไปขายเครื่องตลาด คันมีรถจักรเนาะ ยังว่าปลูกผักปลูกหญ้า หาหน่อไม้ หาของป่าขุดจิโร่ไปขายอยู่ตลาดเนาะ สมมุติว่าเฮือนเราตั้งอยู่โซนนั้น บัดเราม้างออกตัวนี้ออกเนี่ย มันสิกว้างแล้วบัด กว้างแล้ว กว้างเติบแล้วดินนั่น สิปลูกผักอยู่ดอนนี่ แม่น ปลูกผักอยู่เบื้องนี้ แม่นสิปลูก เวลาข้อยขี่รถใหญ่มา เลยสาวกึ้มขี่รถมาก็เหยียบนั่นผักเลย จักแล้ว เอ้า จักแล้ว เออ เป็นแถวเลาะหัวนั่น เป็นแถวเลาะหัวนี่ก็ได้ ก็ได้หลายเติบนะ หลาย ได้เฮือนบัดนี้เนาะ อ๋อ ได้เฮือน ได้ฮั้ว ได้น้ำ ป้าแอสิบ่ขี้คุยบ่ ป้าแอ บ่ขี้คุย คือ ฮะ เก่าแล้ว คือเก่า ไอ้ตู้ซิดมาแฮงดีใจ เออ ยันว่ามาได้เบิดแล้ว รถมาก็ปิ้นหลังปุ๊บ แล่นปุ๊บ ว่าบ่เวียง แล้วบ่เวียงกับตู้ซิด บ่จักความเว้าเลยเด้เจ้าเนาะ ปุ๊บปะเบิดเลย แฮงดีใจติ สาวจ้อยติ เห็นหน้าบ่เวียงกับไอ้ตู้ซิดแฮงดีใจ หันพี่น้องเอ้ยเนาะ ตุ้ยขึ้นพี่น้องเอ้ย ว่าตุ้ยขึ้นเด้เนาะ ข้าวกินหลายอยู่บ่สาวจ้อย กินหลาย กินหลายอยู่เนาะ ได้แล้วยาสาวกึ้มเอามาให้แล้ว ยัง เฮโมวิทน่ะ บ่ทันได้ไปหมู่ เฮโมวิทเนาะ ซื้ออยู่พุ้นละว่า อยู่อันนี้มันบ่มีติ เฮโมวิทเนาะ มีอยู่ฮ้าน ฮ้านผัวลาวก็มี จะมีแท้เนาะ แม่น ผัวลาวขายยาอยู่นะ บ่มีใด เบิดบ่ เออ ย่านมันย่านเบิดแหละ ลาวกำลังสิไปซื้ออยู่มุก เออ น่าจะไปมุกมื้อนี้ แม่น แม่น เออ ย่านแม่นเนี่ย ลาวสิไปมุกมื้อนี้ ลาวเว้าหั่นนะ แม่น แม่น เฮโมวิท ย่านลาวสิแวะนี่อยู่ไปจักได้ก่อนนะ ยาเฮโมวิทเม็ดสีหยังเข้าใจ แดง โอ้โยโย เอา เอา เว้ย ตกใจเลยพี่น้อง เออเนาะ วันนี้ เอ้ย ไป คนละแดงเด้อพี่น้องเด้อ คนละแดง อันนี้แดงตุ้ยเด้ตัวนี้ ตัวนี้แดงตุ้ยเด้ เม็ดใหญ่เด้ตัวนี้นะ แดงจ้อยเด้เนาะ ตัวน้อยน่ะแดงจ้อย สาวจ้อยลาวยากินแล้วตัวแดงน้อยน่ะ กินแดงตุ้ยบัดนี้ เอาเม็ดมันใหญ่อีหลีได๋ ใหญ่ เคยเห็นบ่ เข็มชำนี่ก้อยเพิ่นได้เม็ดมันเนี่ยบ่เวียง อันเฮโมวิทนี่ เอาบำรุงเลือด เออ บำรุงเลือดเกี่ยวกับผู้หญิง ผู้หญิงนี่กินแบบว่าเกี่ยวกับบำรุงเลือดกับอันระบบร่างกายของผู้หญิงอะนะ บำรุงประสาท บำรุงประสาทอีก ยาวิตามินก็ว่าได้เนาะ ข้อยเห็นอยู่เขาโฆษณานำ เดี๋ยวสิเพิ่มเติม คือข้อย ในโทรทัศน์นะเนี่ย ได้ผู้หญิงเนาะ เดี๋ยวสิเพิ่มเติมให้สาวกึ้มซื้อเกี่ยวกับอันยาให้ลาวกินข้าวแซ่บพร้อม แต่ว่าเฮโมวิทมันก็มีในหั่นเลย มันมีแล้ว เออ ในตัวมันเลย ยาบำรุงร่างกาย บำรุงประสาท บำรุงสมองว่ะ แม่น โอ้ย บาดนี้แล้วเนาะ แม่นๆ กินเข้าไป เรากินข้าวหลายๆ ตุ้ยขึ้นมาเนาะ สาวจ้อยเนาะ โดย คืออันอยู่เขตนี่นี่ เฮาสามารถ เขตบ้านเจ้านี่ เฮาสามารถมีหยังที่ว่า เฮาเอาไปขายนำตลาดมีหยังได้ หน่อไม้ หน่อไม้ หน่อไม้จิหล่อมันเอาไปขายได้ หน่อไม้น่ะ หน่อไม้หยัง หน่อไม้ไผ่ หน่อไม้ไร่ หน่อไม้ไผ่ หน่อไม้บง หน่อ ไม้ไร่บ่ได้มี หน่อไม้ไร่ มีบ่ มีอยู่ห้วย อ๋อ หากอันจิหล่อกะ มันบ่แม่นว่าสิมีเป็นตลอดได้เนาะ มันมีแต่ยามนี้ได้เนาะ มีแต่ยามนี้ได้ ยามดินแข็งกะมันบ่ได้ได้พี่น้องเอ้ย มีแต่ยามนี้ได้ ฮอดเดือน 11 มันก็ตาย โอ้ มันไข่ออกแล้วมันก็ตาย แม่นหั่นแหละ เดือน 10 เกี่ยวข้าวนี่ก็เริ่มบ่อยากแซ่บแล้วจิหล่อ มันโหเลยเด้ เออ บัดนี้มาก็ต่อกับมันเลยแหละ บัดฮอดเดือน 11 เนาะ กนมันบ่ กนมัน ไปหารับจ้างกนมัน โอ้ กลางค่ำกลาง ปลูกหลาย กลางค่ำกลางคืนนี่ไปหลิ้นไปเที่ยวบ่สาวจ้อย บ่ อยู่เฮือน เออ ค่ำมาได้อยู่กับแม่ แม่ ค่ำมาแล้วก็นอน เขาก็นอนตั้งแต่ 6 โมง แจ้งมาแล้วแม่นไปหา จากเราสิไปในไหน เบิ่งปืนไฟก็บ่มี โทรทัศน์ก็บ่มีเบิ่ง บ่ว่าเพิ่นว่ายันว่าอันเราเสเพ เราแบบ ว่าง่ายๆว่าคืออันคนที่เฮ็ดของบ่ดีแบบนี้นี่ ที่ผ่านมานะ ค่ำมาแล้วบ่ได้อยู่เฮือนใด ค่ำมานี่ไป ทั่วทีปไปดิ ไปเที่ยว บ่ได้อยู่เฮือน แต่อาทิตย์ที่ผ่านมาน่ะแม่น มื้อนี้หาหยุด อยู่กับแม่ ต้นแล้วหยุดได้ประมาณปีหนึ่งอะ เออ ค่ำมาแล้วอยู่กับแม่ หยุดไปนี่บ่ เหล้าเบียร์ก็บ่กิน หยุดไปหยุดเลาะแล้ว เฮิงเติบแล้วเนาะ โดยแม่น แต่กี้น่ะแม่น ยอมรับแต่กี้อะติ ยอมรับ กลางคืนบ่ได้อยู่ ไปตลอด อยากมี แจ้ง มื้อเทื่อสองมื้อจังมา เออ นอนใช้สะไปนอน เฮือนหมู่ ไปเรื่อยๆ ค่ำใช้นอนฮะ แม่น อันสเปซเลยๆ ไปเรื่อยๆ ไปเรื่อยๆ เออ เฮโมวิทเม็ดน้อยเลยตอนน่ะ แม่น สาวจ้อยก็ชุดมาเลยนะพี่น้องเอ้ยเนาะ ชุดแล้ว ชุดแล้ว แต่ใดก็อย่าเนาะ คนเฮาให้โอกาสกัน แล้วก็ได้รับโอกาสแล้วแหละ อย่าปะให้มันหลุดลอยไป เปลี่ยนเลย สาวจ้อยเอ้ย เอาคว้าไว้โอกาสดีๆ แล้วก็เป็นคนใหม่ เป็นคนใหม่เลยบาดนี้เนาะ แม่น ฮักแม่ อยู่กับแม่ ค่ำมาแจ้งมากะไปหาอยู่หากิน หากินขุดจิหล่อคือจะเฮ็ด ไปขุดจิหล่อฝนตก ไปก็สิบ่อยากเห็นควายมันเนาะ เออ คันฝนตกแล้วบ่ได้บ่ มันตกแฮงเด้ เบิ่งดินนี่มันตกแฮงเด้อทางนี้ คันตกแฮงอีหลีแล้วได้อยู่บ่ คันตกจนน้ำมากได้บ่ น้ำมากก็ห้อยไปเลาะกลางคืนน่าจะได้อยู่ ไปเลาะเก็บเอาได้ยามน้ำมาก เอาค่ะ ฝนตกแฮง มันมีทุ่งนา มีแถวนา มีทุ่งนา นาดุกบ่ ลงไปนี่ อ๋อ มันฟูโลดบ่จิหล่อ มันก็ออกแต่ฮู มันก็ฟูแล้ว เอาเลย จับใบหญ้าใบ เอาเลย ครับ น้ำหมกแกงนะ น้ำหมกแกง น้ำมาก น้ำหยังน่ะมีแบบว่า มื้อคืนนี้เจ้าคือบ่ไปสาวจ้อย ย้าน ไปในหลายทางนั่นกะ อีหยังทางลงไปนี่ก็มีแต่อีหยังแอนสะ แอนสะแปด แอนสะแปดเต็มอะหยัง โอ้ย เออ มีแต่อันเฮโมวิทเม็ดน้อยอันแหละพี่น้องเอ้ยเนาะ บ่ แอนสะแปดลายดีบ่แถวนั้นน่ะ เอ้า ลงไปดิ มันก็เต็มหมดแล้ว สาวจ้อย อ๋อ สาวจ้อยเลย ข้อยยังฮู้บ่ เพราะว่าเขาไปก้าน เออ เข้าใจ เข้าใจ อ๋อ สาวจ้อยเราบ่อยากไปใกล้ เมื่อกี้อะเจ้าเคยไปแล้ว เคยเห็นแล้ว เคยเห็นเขาย่างไปย่างมาเลาะ เดี๋ยวนี้แหละค่ะ มีสื่อลงมานี่เขาบ่ป่วนบ้านปานใด แต่กี้นี่ โอ้ย เพราะบ้านเฮาบ่อยู่ แอนสะแปดลายอะดิ แม่น โอ้ เลาะทั่วเบิดที่ แอนสะแปดเม็ดน้อยพี่น้องเอ้ยเนาะ เอ้ย เว้าดินเว้าหัว เดี๋ยวมาเบิ่งทางนี้พี่น้องเบิ่งแหน่ ฝนพอดีเกือบฮอดเตาเราได้บ่เวียง แม่นแม่นแม่น นะ มันลมอยู่บ่แม่คืน น้อยหนึ่งนะ ลมปานใด มันแบบปานนั้นเด้ ลมหอยเดียว ฝนแฮงเด้ มันแฮงเกิน นั่นเนาะ แม่น มันบ่อยู่เด้ มันทังมาใส่แล้วเนาะ ตาดมาใส่ เออ เป็นกำลังใจให้กันพี่น้องเอ้ยเนาะ บ่ว่ามันหยังก็ตาม คนเฮามันก็ต้องมีผิดพลาด มีอดีต แต่เฮากลับไปแก้ไขบ่ได้เนาะ สาวจ้อยเนาะ โดย แต่ปัจจุบันเฮาสามารถแก้ไขมันได้ และเฮาสามารถเลือกได้ สาวจ้อยเลือกได้แล้วตอนนี้พี่น้อง เพราะว่าเจ้ามีโอกาสจากผู้ใหญ่ จากพวกข้อยที่บ่ได้รังเกียจเจ้า ที่พร้อมให้กำลังใจเจ้าและครอบครัวเจ้าและป้าแอเนาะ เจ้าก็ต้องลุกขึ้นอยู่เคียงข้างกับผู้ใหญ่ ตัวใดมันสิมีชีวิตที่ดีต่อตัวเจ้า เจ้าก็คว้ามันไว้ ตัวใดมันบ่ดีคือเจ้า และบ่อนใดมันมีแอนสะแปด เจ้าก็บ่ไปใกล้มัน พี่น้องเอ้ยเนาะ กะ หลีกเลี่ยงหมู่ หลีกเลี่ยง พวกแอนสะแปดลายแน่เนาะ แม่น เนาะ เฮาบ่ได้ว่าเฮาดีกว่าไผ และเฮาก็บ่ได้ว่าไผนะเป็นคนบ่ดี เพียงแต่ว่าเฮาบ่เข้าไปยุ่งเกี่ยวกับวงจรที่เฮาคิดว่าเฮาเข้าไปแล้วแหละ สังคมเบิ่ง สังคมบ่ยอมรับมันแหละ แค่นั้นเฮาหลีกได้ก็คือ มันก็มีแต่สิ่งดีๆกับสาวจ้อยเนาะ เชื่อว่าสิ่งใดที่มันยังบ่พอ ยังบ่เต็มในชีวิตเจ้าน่ะ เชื่อว่าคันว่าเจ้าฟังซุมข่อย หรือว่าฟังสาวกึม หรือว่าฟังผู้ใหญ่น่ะ ข่อยว่าจะมีแต่สิ่งดีๆโลด ผู้ใหญ่สิมอบให้พวกเจ้า แม่น เนาะ แม่น เด้อสาวจ้อยเด้อ โดย เพราะว่าต้องวางแผน สมมุติว่าเฮือนแล้วปุ๊บ เฮือนแหละ รถจักรนี่ก็ยังบ่มีเนาะ คันอยากได้รับโอกาสเด้อ เฮาก็คือให้สาวกึม เฮือนแล้ว แล้วก็ไผอีกเด้บัด หาไผอีก บัดนี้ผู้ใหญ่คือเงินเพิ่นฝากมาให้สาวจ้อย ป้าเอนี่ บ่แม่นว่าเงินเพิ่นได้ละล่าเด้ เพิ่นก็เฮ็ดเวียกคือกัน ก็หาคือ โอ้ย เฮือย่อยเฮือยังคือกันนั่นแหละ แม่น หาเฮือหลายไข่ย่อยคือกัน เพื่อสิเป็นเม็ดเงินแต่ละก้อนแต่ละบาท เงินเป็นคำมา แม่น ให้สาวจ้อยเนาะ เห็นคุณค่าของผู้ใหญ่แล้วก็ ผู้ใหญ่นะ ยังอัน ยังดีดอก เราเข้าใจแบบว่าเงินคำเนาะ แม่น แบบว่า บ่คิดหยังหลายหั้นนะ แม่น เพิ่นมาเฮ็ดมาสร้างให้ก็เอาเนาะ บางคนเนาะ ยังคนน่ะคิดว่า เออ เงินคำ ถ้าว่าผู้ใหญ่เพิ่นซอยแหละ อยากได้อยากถือเงินเองได้ บางคนน่ะ ตามที่ อันนี้บ่ ข้อยบ่อยากถือ มัน ข้อยย้าน นี่แล้วที่เอาไว้นำซุมอ้ายซุมเอื้อย เพราะว่าอีแม่เราย้านหมวด ย้านหมวดขี้หมาขี้กา ไป เฮ็ดน้อยเนาะ คือว่านะ เฮือนเพิ่นบ่แน่นหนาเนาะ ก็บ่แน่นบ่หนา ย้าน ย้าน เพิ่นเฮ็ดเพิ่นสร้างให้ เฮาได้ก็นั่นแหละเนาะป้าเนาะ สาวจ้อยรักษาเอาบาดนี้ รักษาเอาแล้วเฮ้ย ตัวเงินตัวคำ รักษาเอา ได้งามเท่าใดแฮ่งดี แม่น มีไฟฟ้า มีเฮือนงาม ฝนมา เวลาฝนมาก็บ่พะแบบนี้นี่ มีพัดลม พัดลม มีตู้หยอกตู้เย็นใส่ โอ้ เนาะ ยังหลายอยู่เด้ ได้ สาวจ้อยเอ้ย อยู่แนวกินมาก็ใส่ตู้ ใส่หยังไว้ เฮาก็บ่ได้กินของบูดของเน่าอีก ช่ำว่าตอนนี้นี่สาวจ้อยนี่เนาะ กับป้าแอนี่ ช่ำว่าเด็กน้อยเพิ่งหากะเฮียนย่างได้บัดนี้ เพิ่งหาเฮียนย่าง คือยังนี่ คือบ่ยังเว้าได้นี่ สมมุติว่าเฮือนแล้วนี่ เฮือนปุ๊บ ยังขาดเหลือไฟฟ้า คือป้าแอว่าไฟฟ้าแล้วมันยังอัน ตู้เย็น ตู้เย็นแล้วมันยังโทรทัศน์ โทรทัศน์แล้วมันยัง คันว่าบุญเฮาหลาย รถจักร รถจักรนี่ไว้ ซื้อ ผู้ใหญ่ซื้อให้ บ่แม่นว่าไว้ให้เฮาขี่รถเลาะเล่นได้ เฮาให้มันเป็นประโยชน์ ประโยชน์ไปได้ เฮาไปหาแนวอยู่แนวกินมา เฮาไปขายอยู่ตลาดมันสิได้ราคาดี ราคามันก็ดี เฮาก็ไปขายเนาะ ไปขาย หาหน่อไม้หน่อมัน หาหน่อไม้หน่อมันไปขาย บ่แม่นว่าซื้อมาแล้วให้สาวจ้อยขี่รถเลาะเล่น หาอันสเปด บ่แม่นพี่น้องเอ้ยเนาะ และบัดนี้แม่เด้เจ็บเป็น หั้นนี้ เฮาก็ไปได้ไว ท่วงทันเวลา พาแม่ขี่รถจักรไป หรือว่าไปซื้อยามาให้แม่ เฮาก็บ่ต้องไปแล่นยืมรถนำไผ แต่สิ่งที่สำคัญบัดนี้ คันอยากได้ทุกสิ่งทุกอย่างที่ข้อยเว้ามานี้ ข้อยว่าผู้ใหญ่บ่ได้ต้องการหยังหลายจากสาวจ้อย แค่อยากเห็นสาวจ้อยนี่ บ่ยุ่งเกี่ยวกับสิ่งที่เฮาเคยผิดพลาดมาแค่นั้นเอง เพิ่นบ่ต้องการเงินคืนอีกจากสาวจ้อยที่เพิ่นซอยไป แค่ว่าเห็นสาวจ้อยเป็นคนดีของแม่ ของสังคม ของพวกอ้าย เปลี่ยนแปลงตัวเอง ไผอภัยให้เฮา เฮาก็ดีใจ ถ้าไผบ่อภัยในสิ่งที่ผ่านมาก็อย่า เฮาก็เริ่มใหม่ แค่นั้นผู้ใหญ่ต้องการเด้อ กับ FC เป็นกำลังใจให้สาวจ้อย คลิปของเงินสาวจ้อยนี่ก็สิเป็นบทเรียนให้หลายๆ คนอีก เป็นกำลังใจให้หลายคนว่าเจ้านี้ แต่กี้แฮงหนักคือสิเว้าเนาะ แม่น เขาก็สิเบิ่งอีก โอ้ คันสาวจ้อยเรายังหย่าได้ เรายัง เออ บ่ได้ไปฮอดบำบัดก็ยังหย่าเองได้ ย้อนให้กำลังใจกัน โดยแม่น บ่มีหยังที่ว่าสิบ่สำคัญ แต่กำลังใจเป็นสิ่งที่ถือ เด้อ ให้ตั้งมกตั้งใจเนาะพี่น้องเอ้ยเนาะ เป็นกำลังใจให้กัน แม่น สาวจ้อยเอ้ย อย่าบ่ใกล้เลย บ่นั่น ตัดขาดเลยแบบ บ่ให้มันมีอำนาจในชีวิตอีกนะ แบบว่าบ่ให้ว่าอยากอิหยัง มีแต่ว่าคิดใส่แต่อนาคตเฮามันแนวใดมันสิดี ดีกว่าอยู่กับแม่ ดีกว่า ยาสูบเด้ ถอยได้บ่ ยาสูบก็ถอยได้ ยังบ่ถอยดอก ยาสูบยังสูบอยู่ แต่ว่าสองมื้อสามมื้อซื้อซองหนึ่ง เออ สองสามมื้อ พอได้แก้เนาะ สูบยาสูบบ่ หรือสูบยาทันได้สูบ ยาบ่ทันได้สูบ อ๋อ เออ ต้องอันบ่ได้แล้ว ต่อไปมันยังก็ให้ถอยไปหั่นแหละ เพราะว่าหนึ่งมาก็เฮาเป็นผู้หญิงผู้หญิงเนาะ แม่น คือบ้านเฮาได้คือฮู้กันนั่นแหละ ผู้หญิงลาวเฮาส่วนหลายก็บ่ได้ค่อยนะ เคี้ยวหมากซะ เคี้ยวหมากเจ้าสิเอาบ่เคี้ยวหมาก บ่ บ่มักปากแดงบ่ เออ เอายันว่าคืออันพม่าเนาะ พม่านี่ผู้ชายก็เคี้ยวหมากเนาะ แม่น เป็นกำลังใจให้เด้อ จังใดก็ได้ ข้อยสิได้ขอตัวจบคลิปก่อนเด้อบัดนี้เด้อ โดย เออ ขอบใจเด้อ สู้ๆ สู้ๆ กำลังใจให้ โดย ทุกแฮงเชียร์แฮงใจ โดย ทุกกำลังใจ โดย เอาข้อยสิต่ออีกจักหน่อย โอเค เออ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้พี่น้องเอ้ย ตุสิทธิ์ก็จะได้ขอตัวจบคลิปและก็ลาไปก่อน เป็นกำลังใจสาวจ้อย ขอให้เลิกให้ได้พี่น้อง สบายดี